왕의 벗이 남긴 핏줄, 절름발이 손자를 품은 유모의 일생. 조선 중기 외적의 칼바람이 산천을 뒤흔들던 해였다. 임금의 곁에는 어려서부터 함께 글을 읽고 활을 쏘며 자라난 벗이 하나 있었다. 사람들은 그를 왕의 그림자라 불렀다. 벼슬은 높지 않았으나 임금은 중요한 일마다 그의 의견을 물었고 술잔을 기울일 때에도 그를 곁에 앉혔다. 그 벗에게는 외아들이 있었고 또 그 아들에게는 겨우 5살 난 사내아이가 있었다. 그 아이가 훗날 나라의 피를 이어갈지 모른다는 소문도 은밀히 떠돌았다. 전쟁은 그런 집안을 가려주지 않았다. 외적이 들이닥친 날 성문은 무너졌고 사람들은 서로를 밟으며 도망쳤다. 왕의 벗은 끝까지 군사를 모아 싸우다 칼을 맞고 쓰러졌다. 그의 아들도 함께 전장에 나가 돌아오지 못했다. 5살 아이는 불타는 기와 아래 깔렸다. 왼쪽 다리가 기둥에 눌려 지시겨졌고 울음소리는 연기 속에 묻혔다. 그때 아이를 안고 뛰어든 여인이 있었다. 아이를 젖먹이며 키우던 유모였다. 본디 이름은 연화였으나 누구도 그녀의 이름을 부르지 않았다. 그저 유모라 불렸다. 연화는 무너진 기둥을 맨손으로 밀어냈다. 피투성이가 된 아이를 안고 불길 속을 빠져나왔다. 왼다리는 이미 망가져 있었고 아이는 기절해 있었다. 사람만 있어다오 도련님 사람만. 그녀는 등을 태우는 불꽃을 맞으며 성을 빠져나왔다. 그날 이후 아이는 절름발이가 되었다. 전쟁은 끝났으나 왕의 벗집안은 멸문에 가까웠다. 권력을 탐하던 자들이 죽은 자의 자리를 차지했고 핏줄은 사라진 듯 했다. 임금은 마음이 아팠으나 정국은 어지러웠고 노골적으로 손을 쓸 수 없었다. 연화는 아이를 업고 남쪽 산골로 내려갔다. 사람들은 다리 저는 아이를 흉보았다. 양반집 자식이라더니 꼴이 저렇구나. 전쟁이 다 망쳤지. 연화는 대꾸하지 않았다. 밤이면 아이의 다리를 씻기고 부어오른 살을 주물렀다. 아이의 이름은 도윤이었다. 나는 왜 이렇게 태어났소? 10살이 되었을 때 도윤이 물었다. 연화는 잠시 말을 잃었다. 다리가 상한 것이지 사람이 상한 것은 아니다. 나는 뛰지 못하오. 그러면 걷는 자보다 오래 생각하면 된다. 도윤은 울지 않았다. 다만 이를 악물었다. 연화는 그를 가르쳤다. 본디 벗의 집에서 보고 들은 것이 많았기에 글자를 알았다. 밤마다 등잔불 아래에서 천자문을 읽히고 전쟁 이야기를 들려주었다. 내 조부는 끝까지 등을 보이지 않으셨다. 나는 등을 보이고 살아남았소. 살아남는 것도 용기다. 도윤은 15이 되었다. 다리는 여전히 불편했으나 글 솜씨가 뛰어났다. 산골 선비들이 그를 물으러 왔다. 그는 천천히 붓을 들고 답을 적었다. 절름발이가 글은 잘 쓰는군. 비웃음도 따랐다. 도윤은 웃지 않았다. 연화는 뒤에서 지켜보았다. 어느 날 한 사내가 산골로 찾아왔다. 임금의 밀지였다. 왕은 죽은 벗의 핏줄이 살아있다는 소식을 들은 것이다. 궁으로 오라 하신다. 도윤은 연화를 바라보았다. 내가 가야 하오. 연화는 고개를 끄덕였다. 내가 선택할 일이다. 그러나 숨을 곳은 아니다. 궁에 들어선 도윤은 조용히 걷는 법을 배웠다. 왕은 그를 보자 한동안 말을 잇지 못했다. 벗의 눈빛이 그대로 남아 있었다. 많이 자랐구나. 왕은 자리에서 일어나 그의 어깨를 잡았다. 대신들은 수군거렸다. 불구가 어찌 조정에 서나. 도윤은 낮게 말했다. 달릴 수 없는 자는 도망칠 이유도 없습니다. 왕은 웃었다. 그날 이후 도윤은 서책을 정리하고 국정을 돕는 자리에 앉았다. 그의 말은 빠르지 않았으나 깊었다. 전쟁을 겪은 자의 눈으로 백성을 보았다. 몇 해가 흘렀다. 도윤은 장성했다. 다리는 완전히 낫지 않았으나 지팡이 없이도 천천히 걸었다. 연화는 여전히 궁의 한켠에서 조용히 살았다. 누구도 그녀를 높이 부르지 않았다. 그저 늙은 유모였다. 어느 날 도윤이 물었다. 어머니라 불러도 되겠습니까? 연화는 놀라 손을 떨었다. 나는 내 핏줄이 아니다. 핏줄은 조부에게서 받았고 삶은 당신에게 받았습니다. 연화의 눈에 눈물이 고였다. 그녀는 처음으로 자신의 이름을 말했다.
연하다. 도유는 그 이름을 3번 불렀다. 세월이 흘러 왕이 승하하고 정국이 또 한 번 흔들렸다. 도유는 중심에서 물러나 백성을 위한 학당을 세웠다. 달이 저는 아이들을 모아 글을 가르쳤다. 몸이 다르다고 마음까지 꺾일 필요는 없다. 연화는 그 곁에서 아이들의 상처를 씻겼다. 손이 떨릴 만큼 늙었으나 눈빛은 여전했다. 마지막 날 연화는 조용히 누웠다. 도윤이 곁에 앉았다. 나는 잘 키웠습니까? 그녀가 물었다. 도윤은 울음을 삼켰다. 나는 전쟁에서 구해진 것이 아니라 당신에게서 태어났습니다. 연화는 미소 지었다. 그 말이면 족하다. 그녀는 이름 없이 살다 이름을 남기고 떠났다. 도윤은 묘비에 이렇게 새겼다. 핏줄은 아니었으나 생을 주니. 훗날 사람들은 절름발이 학자를 기억했다. 그러나 그는 늘 말했다. 왕의 벗은 나의 뿌리요, 유모는 나의 생명이다. 전쟁은 많은 것을 앗아갔으나 한 여인의 품에서 한 생이 자라났다. 불구가 된 손자는 나라를 바로 세웠고 이름 없던 유모는 그를 통해 영원해졌다. 사람들은 묻는다. 누가 영웅이었는가? 칼을 들고 싸우다 죽은 자인가? 왕의 자리에 앉은 자인가? 아니면 불길 속으로 뛰어든 이름 없는 여인인가? 야담은 답하지 않는다. 다만 말할 뿐이다. 피보다 깊은 인연도 있고 전쟁보다 강한 품도 있다고. 그리고 절름발이로 태어나도 곧게 서는 사람은 반드시 있다는 것을. 전쟁이 끝난 뒤에도 왕의 밤은 고요하지 않았다. 궁궐은 다시 단청을 칠했고 악사는 연주를 이어갔으나 왕의 귀에는 언제나 칼 부딪히는 소리가 맴돌았다. 그리고 피 흘리며 쓰러지던 벗의 얼굴이 떠올랐다. 그날 왕은 도망치는 길목에서 적의 화살에 맞을 뻔했다. 벗이 몸으로 막았다. 등을 꿰뚫은 화살을 뽑지도 못한 채 그가 웃으며 말했다. 전하만은 살아야 합니다. 그 말이 마지막이었다. 왕은 살아남았다. 벗은 죽었다. 왕위에 올랐으나 그 자리는 늘 비처럼 느껴졌다. 그는 조용히 맹세했었다. 내 핏줄은 내가 지키겠다. 세월이 흘러 벗의 손자가 살아있다는 소식이 들렸을 때 왕은 한동안 말을 잇지 못했다. 불구가 되었다는 말까지 들었다. 하늘이 어찌 이리도 잔혹한가. 그러나 그는 곧 고개를 들었다. 아니다. 이것이 내가 지켜야 할 이유다. 왕은 밀지를 내려 도윤을 궁으로 부르게 했다. 대신들이 술렁였다. 전하, 사사로운 정으로 조정을 어지럽히시려 합니까? 벗의 손자라 하나 절름발이입니다. 왕자들과 어깨를 나란히 하는 것은 지나칩니다. 왕은 잠시 침묵하다가 천천히 말했다. 그의 조부가 아니었다면 내가 여기에 없었을 것이다. 대전이 고요해졌다. 그 아이는 내 목숨의 값이다. 그 말에 더는 누구도 함부로 말하지 못했다. 도윤이 궁에 들어오던 날 왕은 직접 중문까지 나왔다. 왕자들조차 놀랐다. 첫째 왕자 세자는 눈빛이 날카로웠다. 둘째는 호기심이 많았고 셋째는 아직 어린아이였다. 도윤은 지팡이를 짚고 천천히 걸어왔다. 궁인들의 시선이 그 다리에 꽂혔다. 왕은 그 앞에 서서 한참을 바라보았다. 많이 닮았구나. 도윤은 무릎을 꿇으려 했다. 왕이 손으로 막았다. 무릎 꿇지 마라. 대신들이 다시 술렁였다. 왕은 분명히 말했다. 오늘부터 너는 궁에서 자란다. 내 아들들과 같이 배우고 같이 먹고 같이 걷는다. 도윤의 눈이 흔들렸다. 전하, 저는 그럴 자격이 없습니다. 자격은 내 조부가 이미 증명했다. 그날 이후 도윤은 왕자들과 함께 서책을 펼쳤다. 글 읽는 소리가 나란히 울렸다. 처음에는 서먹했다. 세자는 무표정하게 물었다. 내가 조부를 닮았다고 들었다. 닮았다는 말만 들었습니다. 너는 왕위를 노리느냐? 방 안의 공기가 얼어붙었다. 도윤은 잠시 생각하다 답했다. 달릴 수 없는 자가 어찌 높은 자리를 쫓겠습니까? 저는 다만 약속을 대신 지켜지는 사람일 뿐입니다. 세자는 그를 오래 바라보았다. 그 말 속에 야망이 없다는 것을 느꼈다. 둘째 왕자는 먼저 웃으며 말을 걸었다. 내가 글을 잘 쓴다 들었다. 나 대신 숙제 좀 해주지 않겠느냐?
도윤은 미소 지었다. 같이 하면 더 빠르겠지요. 셋째는 그의 지팡이를 만지작거렸다. 아프냐? 가끔. 그래도 웃네. 울면 더 아프니까. 아이들은 그렇게 조금씩 가까워졌다. 왕은 멀리서 그 모습을 지켜보았다. 벗과 함께 활을 쏘던 어린 시절이 겹쳐졌다. 어느 날 밤 왕은 도윤을 따로 불렀다. 나는 약속을 지키고 싶다. 도윤은 조용히 듣고 있었다. 내 조부는 나를 위해 죽었다. 나는 너를 위해 살 것이다. 왕의 눈빛에는 죄책감과 결의가 동시에 담겨 있었다. 궁에서 불편한 것은 없느냐? 없습니다. 거짓말을 하면 내 조부가 슬퍼할 것이다. 도윤은 잠시 망설이다 말했다. 시선이 무겁습니다. 왕은 고개를 끄덕였다. 그 시선은 내 다리 때문이 아니라 내 마음 때문이다. 그는 자리에서 일어나 창밖을 보았다. 나는 너를 왕자와 다름없이 대할 것이다. 그러나 왕이 아닌 사람으로도 설 수 있게 만들겠다. 그날 이후 도윤에게는 따로 스승이 붙었다. 병법, 경세학, 백성의 살. 왕은 그가 권력을 탐하지 않으면서도 권력을 이해하는 사람이 되길 바랐다. 궁 안의 소문은 쉽게 사라지지 않았다. 왕이 벗의 손자에게 지나치다. 핏줄은 왕가가 아닌데. 그러나 백성들 사이에서는 다른 말이 돌았다. 왕이 은혜를 잊지 않는다. 의리를 지키는 임금이다. 도윤은 그 말을 들을 때마다 마음이 무거웠다. 자신이 왕의 명예를 짊어진 듯 했기 때문이다. 세월이 흘러 왕자들과의 관계는 형제처럼 변해갔다. 세자는 어느 날 말했다. 내가 왕이 되면 너는 내 곁에 있어라. 도윤은 웃으며 답했다. 저는 곁이 아니라 아래에서 바치겠습니다. 세자는 고개를 저었다. 내가 흔들릴 때 붙잡아 줄 사람은 내가 될 것이다. 왕은 그 말을 들으며 조용히 눈을 감았다. 벗과 맺은 약속이 단지 보호가 아니라 또 다른 기둥이 되어가고 있었다. 어느 비 오는 날 왕은 벗의 묘를 찾았다. 도윤을 데리고 갔다. 나는 약속을 지켰다. 비에 젖은 봉분 앞에서 왕은 속삭였다. 이 아이는 내 손자가 아니라 내 아들이 되었다. 도윤은 처음으로 눈물을 흘렸다. 왕은 그의 어깨에 손을 얹었다. 핏줄은 다르나 은혜는 이어진다. 그날 이후 궁은 달라졌다. 왕이 약속을 지키는 모습을 본 이들은 쉽게 배신하지 못했다. 의리는 권력보다 오래 남는다는 것을 알게 되었기 때문이다. 도윤은 더 이상 절름발이 손자로 불리지 않았다. 사람들은 그를 왕의 의자라 불렀다. 왕이 기대는 자리, 흔들리지 않는 기둥이라는 뜻이었다. 왕은 늙어갔다. 그러나 마음은 조금 가벼워졌다. 벗을 잃은 날의 빚이 이제는 약속으로 갚아지고 있었기 때문이다. 궁의 긴 복도를 도윤이 천천히 걸어간다. 왕자들이 그의 보폭에 맞춰 걷는다. 누군가 속삭인다. 왕이 지킨 약속이 또 다른 왕을 만든다. 전쟁은 한 사람을 앗아갔지만 의리는 한 사람을 세웠다. 그리고 그 약속은 왕과 벗 사이에서 시작되어 한 나라의 기둥으로 자라나고 있었다. 왕의 머리카락은 어느새 휘어 있었다. 전쟁의 상처보다 세월이 더 깊은 자국을 남겼다. 병이 들었다는 소식이 궁 안을 돌았다. 대전의 불은 밤새 꺼지지 않았다. 세자와 왕자들이 곁을 지켰고 도윤도 뒤편에 조용히 서 있었다. 왕은 힘겹게 눈을 떴다. 도윤은 어디 있느냐? 세자가 그를 앞으로 이끌었다. 도윤은 무릎을 꿇었다. 전하. 왕은 손을 뻗어 그의 손등을 잡았다. 힘이 거의 남아있지 않았다. 나는 약속을 다 지켰느냐? 도윤의 눈이 젖었다. 전하께서는 한 번도 잊지 않으셨습니다. 왕은 미소 지었다. 내 조부가 날 살렸지. 나는 너를 살렸다. 이제 너는 이 나라를 살려라. 말끝이 흐려졌다. 손이 스르르 내려왔다. 그날 밤 궁의 종이 길게 울렸다. 왕이 승하했다. 궁은 곧 긴장으로 뒤덮였다. 권력은 항상 빈자리를 노렸다. 새로 즉위한 세자, 이제는 임금이 된 그는 조용히 도윤을 불렀다. 내 아버지는 너를 아들처럼 여겼다. 도윤은 고개를 숙였다. 나는 너를 형제처럼 여긴다. 잠시 침묵이 흘렀다.
그러나 조정은 다르다. 너를 못마땅해 하는 자들이 있다. 도윤은 담담히 답했다. 저는 물러나겠습니다. 새 임금이 눈을 크게 떴다. 도망치겠다는 말이냐? 아닙니다. 왕의 약속은 이미 지켜졌습니다. 제가 더 머문다면 그것이 오히려 약속을 욕되게 할까 두렵습니다. 임금은 한동안 말이 없었다. 그리고 천천히 고개를 끄덕였다. 너는 늘 한 걸음 물러나 있구나. 달릴 수 없는 사람의 방식입니다. 며칠 뒤 도윤은 궁을 떠났다. 높은 관직도 부귀도 사양했다. 대신 그는 지방에 학당을 세웠다. 전쟁 고아들, 몸이 성치 않은 아이들, 가난한 백성의 자식들을 모아 그를 가르쳤다. 사람들은 물었다. 궁에서 큰 자리를 얻을 수 있었을 텐데 왜 내려왔소? 도윤은 웃으며 답했다. 나는 왕의 빚을 갚는 사람이지 권력을 이어받는 사람이 아닙니다. 세월이 흘러 그는 노인이 되었다. 지팡이는 여전히 그의 곁에 있었다. 어느 날 새 임금이 비밀리에 그를 찾았다. 아버지가 마지막에 내 이름을 불렀다. 도윤은 하늘을 올려다보았다. 그분은 약속을 지키셨습니다. 임금은 고개를 숙였다. 그 약속이 나를 만들었다. 도윤은 조용히 말했다. 약속은 피보다 오래 갑니다. 그해 겨울, 도윤은 눈 내리는 밤에 숨을 거두었다. 제자들이 그의 곁을 지켰다. 그의 묘비에는 이렇게 새겨졌다. 왕의 약속을 완성한 사람. 그리고 궁궐 깊은 곳, 선왕의 어진 곁에는 작은 기록 하나가 남았다. 벗의 손자를 아들로 삼다. 세월은 많은 이름을 지운다. 그러나 의리는 남는다. 전쟁은 사람을 부수었으나 약속은 사람을 세웠다. 왕은 벗을 잃었고 벗의 손자는 나라를 바쳤다. 그리고 그 모든 시작에는 불길 속으로 뛰어든 한 여인의 품이 있었다. 야담은 이렇게 끝을 맺는다. 칼보다 오래 가는 것은 의리요, 핏줄보다 깊은 것은 약속이라.